아침에 무릎이 뻣뻣한 이유, 이것 때문입니다. 첫째, 밤새 움직임이 적어 관절이 굳습니다. 일어나서 발목을 10번씩 천천히 돌려주세요. 둘째, 허벅지 힘이 약해 무릎이 더 부담을 받습니다. 의자에 앉았다 일어나기 10번만 해주세요. 셋째, 다리가 붓는 습관이 있으면 무릎이 더 뻣뻣해집니다. 잠들기 전 발끝 당기기 스트레칭 20초만 해주세요. 도움이 되셨다면 구독, 좋아요, 알림 설정, 저장 부탁드립니다. 다음 편도 쉽게 정리해 드릴게요.